พรเด้อญาติโยมทุกคนทุกท่านเนาะ ทักทายเสาร์วันที่ 28 กรกฎาคม 2568 มื้อนี้ก็ว่าเป็นมื้อวันเฉลิมพระชนมพรรษา นะ รัชกาลที่ 10 มีเพื่อหูอยู่ปะ บ่มี เห็นพ่อใหญ่โทใส่ชุดเหลือง โอ้ คือสิแม่นเนี่ย เฉลิมฉลองนั่นล่ะ สมมติโลกเนี่ย วันครบรอบนั่นล่ะ ภาษาของบ้านเฮากะวันเกิดเนาะ ครบรอบวันพ่อในหลวงนั่นล่ะ รัชกาลที่ 10 มันมีความระลึกนั่นล่ะ ผู้นำแผ่นดินเด้ พระเจ้าแผ่นดินในหลวง ผู้ปกครองแผ่นดิน มีมาทุกประเทศ เขาก็ต้องมีผู้นำผู้ปกครองประเทศเนี่ย เพื่อความอยู่เย็นเป็นสุขของแต่ละประเทศ แต่ละชุมชนนั่นแหละ แม้แต่หมู่บ้านก็มีผู้ใหญ่บ้านปกครองหมู่บ้าน อำเภอ ตำบล จังหวัด แต่ละภาคก็มีการตั้งกฎขึ้นมา เพื่อดูแลความสงบในแต่ละชุมชน อันนี้ก็เป็นกฎหมายหั่นละนะ บัญญัติกันขึ้นมาก็มีความแตกต่างกันอยู่ บางประเทศก็กฎหมายรุนแรง ฆ่าประหารชีวิต เฮ็ดขโมย บางประเทศเขาก็ตัดมือเลย ลักของเขาเนี่ย จับได้เขาก็เอาตัดแขนถิ่ม มือใดมันลัก ถ้าว่าข่มขืนนี่ก็ประหารชีวิตเลย บ่มีอนุโลมลดหย่อนผ่อนโทษ กฎหมายประเทศเฮานี่ก็ยังอันนั้นอยู่ ยังอ่อน ต้องอ่อนโยนให้แก้ไข ให้แก้ตัวอยู่หั้นนะ นี่มันก็เป็นนั่นแหละ มันก็เป็นเรื่องของแต่ละประเทศ ว่า โอ้ บัญญัติมา ตั้งกฎหมายขึ้นมา ก็เพื่อให้สงบร่มเย็นในสังคมนั่นแหละ มันก็เป็นสิ่งที่ดี เป็นการบังคับคนพาลเนี่ย ให้เฮ็ดดีนั่นแหละ อันศีลคือกันนั่นแหละ เห็นไหม เว้าถึงธรรมะเนาะ บัดนี้เฮาก็มาเว้าถึงธรรมะแล้ว เว้าถึงโลก ก็ศีลคือกันเด้ ก็เป็นการตั้งกฎให้คนเข้ามารักษาศีล ก็คือให้จิตใจคนเป็นคนดีนั่นแหละ ให้ทาน รักษาศีล ภาวนา บางคนแบบว่า "ห่วย ข้าน้อยก็ดีอยู่ได้ เป็นคนดีอยู่ได้ล่ะ" ว่า มันจำเป็นต้องเข้าวัดรักษาศีลบ่ อันนี้มันเป็นพัฒนาจิตนะ รักษาศีลพัฒนาจิตให้สูงนะ เพราะว่าระดับจิต เฮาต้องเรียนรู้ได้ ระดับจิต ระดับภูมิจิตนะ ภูมิที่ต่ำ ภูมิที่สูง ทุคติ สุคตินี่แหละ การมาภาวนา มารักษาศีลนี่เป็นการวัดจิต วัดใจ ระดับจิตใจเจ้าของนั่นแหละ มีความตระหนี่ถี่เหนียวบ่ ให้การให้ทาน มีศีลบ่ในใจเจ้าของ มันคือวัดใจที่มันมีกิเลส สูงส่ำใดจิตใจ มันมีระดับอยู่ได้ ใจสูง เพิ่นว่าเนาะ ระดับใจสูงเป็นแนวใด ใจสูงสุดก็คือนิพพานว่าละ ใจต่ำก็คือสัตว์นรกกันละ ใจโส ใจบาป มันเฮ็ดไปด้วยความที่ว่าเห็นผิด คิดว่าเจ้าของสูงก็มีได้ แม่นบ่ เฮ็ดบาปเฮ็ดโสนี่เพิ่นว่าเพิ่นใจสูง อันนั้นแหละความเห็นผิด แท้จริงมันนำไปสู่ความทุกข์ ระดับสูงก็พระเจ้าก็สอนอยู่ให้ละบาป เห็นบ่ ให้มันสูงขึ้นมาจากต่ำ จิตใจที่หมกมุ่นด้วยกิเลสตัณหา บัดนี้มันก็มาระดับกลางคือความสุข มันติดสุข มันก็ยังมีแม่นสูงได้ ความสุขที่เกิดจากบุญ เกิดจากความดี มันต้องพัฒนาให้มันสูงกว่าความยึดสุขในกาม คือวางหั่นล่ะ จิตวางหั่นล่ะ จิตสูงสุดนะ มันเป็นจิตที่ว่าสงบหรือจิตที่สุขเด้ จิตวางเด้ อันนี้จิตวางนี่ก็คนก็บ่ค่อยเข้าใจ วางจากหยังเนาะ จิตวางเนี่ย บ่ให้มีหยังบ่ ให้มันวางเนี่ย นะ อันนี้แหละมันเป็นลักษณะที่ว่าเฮาต้องเรียนรู้ เห็นปะ เรียนรู้ว่าฝึกจิตวางแนวใด เฮายังมีความสุขกับอันนั้นกับอันนี้นี่ มันยังมีวาง เห็นปะ มันยังปรุงแต่งอยู่ ที่วางก็คือหมายถึงว่าการบ่มีเรื่อง ที่ครูบาอาจารย์สอนนี่แหละ บ่มีเรื่องกับสิ่งปรากฏ บ่มีสุขมีทุกข์กับสิ่งปรากฏ สิ่งปรากฏคือรูปเสียงกลิ่นรส ถ้าเฮาบ่มีเหลือมันก็ว่างอะเด้ มันก็สูงขึ้นละจิต ระดับจิตก็สูงขึ้น นั่นล่ะจิตดี จิตดีนี่มันก็คือหมายถึงจิตที่เป็นความสุขอยู่ แต่ถ้าจิตว่างเนี่ย อันนี้แหละสูงกว่าจิตดี จิตสุข จิตสงบ เห็นบ่ ว่างนี่ก็ต้องเข้าใจได้ว่าว่างนี่มันจิตที่เป็นสมาธิได้ จิตที่ว่างจากตัวตนนะ จิตที่บ่มีกิเลสละ ว่างสูงสุดคือพระอรหันต์เพิ่นนะ นี่แหละระดับจิต อันนี้เฮาเบิ่งสำรวจเบิ่งเจ้าของเนาะ เห็นบ่ สูงหรือต่ำหรืออยู่กลางๆ มันไปทางใดใจ มันมีความว่างอยู่บ่ในใจ ตาเห็นรูปมันว่างอยู่บ่ มันสำรวจได้ เห็นบ่ หรือมันสูน เห็นฝนตกหลายก็สูน เห็นบ่ โกรธ อันนี้จิตต่ำ อันนี้มันสำรวจได้อยู่นี่บ่ จิตต่ำ ต่ำแล้วมันก็เฮ็ดให้เจ้าของทุกข์ ให้เจ้าของบาป มันเหมือนเป็นบาป เนี่ย มันละมีความสุขหยัง แค่รักษาใจเจ้าของให้เป็นสุขก็ยังบ่ได้ เห็นบ่ ฉะนั้นเฮา พุทธเจ้าจึงอาศัยการทำบุญ เห็นบ่ ทำความดี เพราะว่าชื่อของบุญก็คือความสุข ที่เฮ็ดด้วยความดี ความดีก็คือการบ่เบียดเบียน การอยู่ในศีลในธรรมมาละ เห็นบ่ ก็ตั้งกฎศีลวินัยของสงฆ์ขึ้นมา ก็เพื่อว่าฝึกจิตฝึกใจให้มันดีขึ้น จนเรียนรู้ว่าจิตนี่ก็ยึดบ่ได้ ดีนี่ก็ยึดบ่ได้อะนะ ความดีเนี่ย เพราะความหลงยึดในดีมันคือความสุข แต่ว่ามันนี่แหละ มันยังบ่ว่าง จิตยังบ่ว่าง ยังบ่แม่นจิตที่สูง ใจยังบ่สูง ใจสูงสุดคือพระนิพพานหรืออรหันต์ เนี่ย มาเรียนรู้ในนี้ เฮาก็สิพัฒนาจิตให้เจ้าของสูงขึ้น อันนี้พัดยังบ่ฮู้อยู่ จิตใจเจ้าของจักต่ำ จักระดับใด จักสูงเป็นแนวใดยังบ่ฮู้ มีแต่เฮ็ดไปตามอำนาจกิเลส สุขก็สิยึด สิยึด ทุกข์บ่เอา บ่เอานะ มันแบมันยึด ไม่เคยสำรวจนะ เห็นบ่ ชีวิต บ่ได้เรียนรู้นะ ธรรมชาติของจิตใจที่มันมีกิเลส มันคือความทุกข์ แม้แต่มายึดติดสุข มายึดติดบุญ มันก็คือความทุกข์คือกัน มันเราต้องเรียนรู้ให้มันพัฒนาจิตเจ้าของให้มันสูงขึ้น ด้วยการฟังธรรม ด้วยการเข้าใจระดับจิตเจ้าของ ทีนี้มันบ่เข้าใจนี่แหละ มันก็สิยกระดับจิตเจ้าของขึ้นแนวใด ใจต่ำมันก็ยังบ่ฮู้ ใจยึดดีก็ยังบ่ฮู้ เมาดี เมาบุญนี่ก็ยังบ่ฮู้อยู่ เมาบุญก็คือว่ามักเฮ็ดบุญอยู่ ใส่บาตรคู่มื้ออยู่ เห็นบ่ บางมื้อบ่ได้ใส่บาตรก็เป็นทุกข์ อันนี้แหละมันยึดบุญ เพราะว่าความดี แทนที่เลยเฮ็ดไปเพื่อละกิเลส เพื่อให้จิตว่าง กลับเฮ็ดไปด้วยความทุกข์ ฝนตก บางคนก็ขี้คร้านใส่บาตร บางคนก็ นี่ รำคาญฝน เห็นบ่ ก็เป็นทุกข์ได้ นี่แหละมันคือเรื่องที่เราต้องเรียนรู้ใจให้มันใจสูง ให้มันฉลาดนะ เห็นบ่ มันสิอยู่แบบว่างๆ คือเพิ่นว่าหั่นล่ะ ถ้าอยู่ด้วยการปรุงแต่งให้เป็นสุขอย่างเดียวนี่ อันนี้ก็กิเลสอยู่ ครูบาอาจารย์ว่ากิเลสฝ่ายดีหั่นล่ะ กิเลสฝ่ายบุญ มันก็นำพาให้เฮานี่ไปเกิดในทางสุคติได้อยู่ แต่ว่านี่แหละมันก็ยังบ่จบนะ เพราะมันยังบ่ได้พัฒนาให้มันสูงยิ่งๆ จนหลุดพ้นจากสังขาร พ้นจากการเวียนว่ายตายเกิดที่สุดนี่แหละ นี่แหละเฮาก็ต้องมาเรียนรู้นะ ใจเจ้าของ มันมีเจ้าของนี่แหละ เป็นที่พึ่ง เอาธรรมะนี่แหละเป็นที่พึ่ง ให้เกิดการเรียนรู้ เพราะการหาความสุขที่แท้จริงคือการมาหาความสุขกับเจ้าของ การมาฮักเจ้าของนั่นแหละ หันมารักตัวเองนี่แหละ การที่เฮาฮักคนอื่นเนี่ย มันหมายถึงการหลงอะนะ ก็คือการปรารถนาความสุขจากผู้อื่นให้เจ้าของได้เสพ มันบ่แม่นความรักที่แท้จริง มันเป็นความหลง หลงเพื่อครอบครอง ฮักผัวฮักลูก ฮักเมีย ฮักรถ ฮักลานี่ละ เห็นบ่ คือว่าเฮาเว้าอะนะ มักแพงรถ รถงามๆ บ่กล้าขี่มาได้ เห็นบ่ เข้ามาวัดเฮานี่ หลุมบ่อ ขี้หลุมมันหลาย ขี้ดินแดง ขี้แห มีแต่หลุม คนมีรถงามๆ เนี่ย โอ้ย บ่เอามา เห็นบ่ มันยึด คือเฮาเคยเว้าหั่นละ เวลาขับรถลงหลุมก็ จึ๊กลงไปบ่ นำรถกูมันก็สะดุ้งอะ มันเห็นภาพเลยได้ว่ามันทุกข์ รถนี่มันอึดลงไปเนาะ ขับเบิ่งรถ คนออกรถป้ายแดงมาใหม่ๆ นี่มาเจอทางนี่ เจ็บ เจ็บหยัง เจ็บแทนรถนั่นแหละ รถนี่เขาก็ไปของเขาตกหลุมธรรมดา แต่เจ้าของนี่ รถตกหลุมนี่เจ็บล่ะ จี๊ดเข้ามาที่ใจล่ะ นะ มันเลยบ่อยากเอารถเข้ามาในทางที่มันมีทางเนี่ย สกปรกกันละ เขาว่าก็ได้เนาะ ว่าทางเป็นหลุมเป็นบ่อ ถ้าทางเป็นลาดยางแล้ว โอ้ย ไป วัดใดทางสะดวกไป วัดใดทางขี้หินแหมีหลุมหลายบ่ไป เห็นบ่ เพราะว่ารถกู ห่วงรถกู อันนั้นเห็นอยู่บ่ กิเลสนะ ความยึดมั่นว่าของเฮาอะนะ เนี่ยจังหวะมัน เฮามาฟังธรรมนี่ มันเห็นกิเลสในใจเจ้าของตลอดเวลา เห็นความยึดในสิ่งปรากฏต่างๆ ว่าของเฮา แท้จริงแล้วเฮาก็อาศัยสิ่งที่มีอยู่นี่แหละ บ่ให้เป็นทุกข์ แต่เฮาบ่ฮู้ เห็นบ่ ใจมันก็เลยยังต่ำตมอยู่กับกิเลสตัณหา เป็นทุกข์ย้อนสิ่งที่มี ทุกข์ย้อนรถ ได้รถมาแท้นี้แล้วมีความสุข กับทุกข์เนี่ย ย้านรถเปื้อน ย้านเขามาขูดรถ เห็นบ่ เนี่ยมีแต่ความทุกข์ พิจารณาเบิ่ง ถ้าคนมีเงิน มีความเข้าใจในธรรม มันก็มีก็บ่เป็นทุกข์ ฮู้จักไปแหละ หนทางมัน เจอหนทางขรุขระก็ เอ้า ค่อยไปเอา เนี่ย มีการฝึกสติไปนำ มีการเรียนรู้ธรรมไปนำ ทุกสิ่งทุกอย่างมันต้องเจอนะ เจอสิ่งที่ได้ดังใจ บ่ได้ดังใจอยู่แล้ว เจอเรื่องร้าย เรื่องดี ชีวิตคนเฮา มันบ่ได้ราบรื่นทุกอย่างดอก แม้แต่พระพุทธเจ้าเพิ่นก็ยังมีอุปสรรคมากมายในการที่ดำรงชีวิตอยู่ เห็นบ่ แต่ว่าใจเพิ่นมันสงบล่ะ บ่มีกิเลสล่ะ ใจสูงล่ะ เลยบ่เป็นทุกข์ นั้นเฮาต้องมาเรียนรู้ให้เจ้าของได้อยู่อย่างโลก อย่างสุข สงบ ระงับจากกิเลส นี่แหละคือโอกาสที่เฮาสิได้รับประโยชน์สูงสุดในพุทธศาสนา ในการได้เข้ามาวัด ให้มันได้วัดใจเจ้าของอีหลีว่า มันอยู่ในระดับใดใจเจ้าของ มันต่ำหรือมันยึดในบุญอยู่บ่ คำว่าได้สวดมนต์เป็นทุกข์บ่ หลวงพ่อเพิ่นเทศน์เมื่อคืนนี่แหละ หลงการสวดมนต์แน่ ถ้าได้สวดก็ว่าบุญ ถ้าบ่ได้สวดก็ทุกข์ หรือว่ามาสวดก็เป็นบาปก็ได้เด้ รำคาญก็ได้เด้ มาสวดไปแล้ว เสียงดัง ผู้นั้นเสียงดังกว่าเสียงกู เขาว่า เสียงสูงเสียงต่ำ เห็นบ่ สวดช้าสวดเร็ว ว่ามาเอาบุญ มาเอาบุญ เขาว่า มาสวดไปมา เฮ็ดให้จิตใจเศร้าหมองเป็นบาป อธิบายหมายถึงว่าทุกสถานการณ์นั่นละ ที่ตาเห็นรูป หูได้ยินเสียง เฮาสิฝึกใจเฮาได้ใด บ่ให้มีใจที่มันต่ำ ให้มันมีการปรุงแต่งที่เป็นบุญก็ยังดี แม่นบ่ หรือว่าสูงกว่าหั้นก็คือ ฝึกจิตว่าง บ่มีเรื่อง มันเกิดการปฏิฆะในใจก็มีสติเบิ่งมันแหละ เขาสวดดังมันเหลือ โอ้ กิเลสมันทำงาน มันเหลือมีพอใจใหญ่อันนี้ ก็เบิ่งสติ มีสติเบิ่งใจเจ้าของ หาเรื่องแล้ว มันสิหาเรื่องแล้ว กิเลสมันละทำงาน หรือว่ามันพอใจในการสวดมนต์ว่าเป็นสุขนะ ก็มีสติเบิ่งคือกันว่ามันหลงแล้ว มันหลงบุญละ จิตมันยังอยู่ในระดับกลางๆอยู่ อยู่ในติดดีอยู่ ติดบุญอยู่ ยังบ่สูง เห็นบ่ โอ้โห แล้วว่าจิตที่มันว่าง จิตที่บ่มีเรื่องกับการกระทำต่างๆเนี่ย หรือแม้แต่การสวดมนต์เนี่ย นั่นแหละคือจิตสูง จิตว่าง จิตสงบ เนี่ย ใช้ปัญญาพิจารณาแหละบัด เห็นบ่ ทุกสถานการณ์ เห็นบ่ กระทบหยังก็วัดระดับจิตใจเจ้าของได้ มันต่ำหรือมันกลาง มันดีหรือมันสูง มันว่างนั่นล่ะ สูงก็ได้ นี่ เห็นบ่ เอาธรรมะไปสำรวจเบิ่ง เพิ่นเอิ้นว่า ธรรมะสอดส่อง ธรรมะวิจยะ มีสติ แล้วก็มีความเพียรในการตั้งสติ มีความเพียรในการเจริญปัญญา นะ โพชฌงค์เจ็ดนี่แหละ เนี่ย การปฏิบัติโพชฌงค์เจ็ด องค์แห่งการตรัสรู้ รู้ใจเจ้าของนั่นแหละ สำรวจใจเจ้าของ อย่างว่ามาศึกษาธรรม มาเบิ่งเจ้าของ มาฮักเจ้าของ เจ้าของเป็นทุกข์ย้อนหยัง เจ้าของหลงบุญ สุข มันก็ยังเป็นเรื่องของกิเลสอยู่ เห็นบ่ เนี่ย มันก็สิได้ฮู้ว่าใจเจ้าของนี่มันยังต่ำอยู่ ยังบ่มีศีลมีธรรม ยังบ่ได้พัฒนาขึ้น เนี่ย ความว่าสูงสุดคือนิพพาน มันก็ยังบ่ฮู้ว่าหนทางไปนิพพานไปแนวใด พัฒนาจิตแนวใด ควรสิพิจารณา ใจเจ้าของแนวใด เมื่อตาเห็นรูป หูได้ยินเสียงนี่ ปฏิบัติธรรมแนวใด มันจั่งสิก้าวหน้า ต้องมาอยู่วัดบ่ หรือว่าต้องใส่ชุดขาวชุดเหลืองบ่ มันจั่งสิพัฒนา อันนี้ก็เป็นเรื่องส่วนตัวนะ เป็นเรื่องที่คนอาศัยสื่อตรงนี้ แต่สำคัญว่าเข้าใจก่อนนั่นแหละว่ามันมีความเป็นเฮา หรือว่ามีกิเลสขึ้นมาปรุงแต่งกับสิ่งปรากฏยามใด มันก็มีทุกข์ เอาโอกาสที่ว่ามาบวชนี่มันก็ทีหลังเนาะ มันมีเหตุปัจจัย หรือว่ามีความศรัทธา บ่มีภาระทางบ้าน คนก็มาบวชเอาแหละ มุ่งมาทางดับทุกข์ได้ มีศรัทธาหลาย บ่มีความจำเป็นในโลกแล้ว อยู่ตัวผู้เดียวเนี่ยนี่ ก็ออกมาบวชเพื่อพ้นทุกข์ ศึกษาคำสอนพุทธเจ้า เฮาสิพ้นทุกข์ได้ก็ด้วยเจ้าของ บ่ได้เกี่ยวกับผู้นั้นผู้นี้เว้าแนวนั้นแนวนี้ เจ้าของมีความศรัทธาคำสอนพุทธเจ้าแล้วก็ขวนขวายหาอุบาย หาสื่อกระตุ้นให้เกิดสติสมาธิปัญญาแหละ เพื่อละกิเลส เพื่อพัฒนาจิตเจ้าของให้สูงขึ้นนั่นแหละ มันพระพุทธเจ้าจั่งว่า เอ้ย การบวชนั่นแหละดีแล้ว บวชมาปฏิบัติธรรม บวชมาละสังขาร บวชหนีสงสารหั่นล่ะ เพื่อออกจากกามหั่นล่ะ อันนี้มันสิว่าก็ แต่นี่เฮาเห็นอยู่บ่ว่ามาบวชเพื่อหยัง เข้ามาวัดเพื่อหยัง เห็นบ่ บางเทื่อเข้ามาวัดนี่ก็มาละกามคือกันเด้ แม่นบ่ ละความเห็นในโลก เห็นนั่นเห็นนี่ มันผัดไม่ได้มีสติ แม่นบ่ ได้เข้ามาวัด ได้ใส่ชุดขาว ได้มาเห็นสื่อก็คือพุทธรูป ได้มาสวดมนต์ฟังเทศน์ฟังธรรมครูบาอาจารย์ มันก็รู้สึกได้เกิดปัญญาพิจารณา ได้ฮู้ความหมาย ได้ฮู้คำสอนพระพุทธเจ้า ได้ฮู้การพิจารณาใจเจ้าของได้ ว่ามันมีกิเลสหรือมันมีบุญอยู่บ่ในใจ บางคนก็ว่า โอ้ย บุญหลายข้าน้อย เฮ็ดบุญมาตลอด เข้าวัดอยู่คู่มื้อ บุญที่แท้เพิ่นหมายถึงว่าปัญญาเด้ บุญที่จะพัฒนาจิตให้สูงนั่นล่ะ แล้วบุญเฮ็ดวัตถุเงินทองเข้าของบริจาคไปเนี่ย บางเทื่อมันมีแม่นบุญก็ได้เด้ เฮ็ดไปด้วยในความจำใจก็มี เฮ็ดไปด้วยบ่ศรัทธาก็มีนะ บ่ได้ศรัทธาในความดี บ่เห็นประโยชน์ว่าถวายอันนี้แล้วเพิ่นเกิดประโยชน์ เห็นแต่ว่ามันได้บุญ คือแต่ว่าได้บุญหั่นนะ ก็แห่กันเฮ็ด เห็นบ่ บางวัดบางวาจะเงินก็หลาย เห็นบ่ 20 ล้าน 100 ล้านก็มีบางวัด สร้างใหญ่โต แต่คนก็แห่ไปเฮ็ด เพราะว่าอยากได้บุญหั่นนะ อยากได้บุญ พอเอาบุญมาล่อให้ยึดเนี่ย แต่สิ่งที่สูงสุดนิพพานครับ ให้ความสนใจน้อย สื่อตรงนี้เนี่ย อย่างว่านี่แหละ มันว่า โอ้ ทองคำแล้วเพชรเม็ดงามก็บ่มีไผเห็น เปรียบเสมือนไก่ เพชรมันตกอยู่ มันก็เขี่ยถิ่มเนาะ ไก่เนาะ มันก็เอากินแต่ข้าวเปลือก คนก็บ่ฮู้จักธรรมะดับทุกข์ บ่ฮู้จักคำสอนพุทธเจ้าที่ถูกต้อง ก็บ่เห็นว่าคำสอนเพิ่นมีคุณค่าอีหยัง ก็หลงแต่บุญ หลงแต่การกระทำต่างๆ พิธีกรรมต่างๆ เทื่อมาถวายสังฆทาน ต้องกล่าวคำ ต้องจับสังฆทานขึ้น จั่งสิได้บุญ ย้านมิได้บุญ คันบ่กล่าว คันบ่ได้รับพรก็บุญย้านบ่ได้หลาย คันได้เฮ็ดไปแล้วก็มันก็ยึด มันก็เสพ เห็นบ่ นี่เราคนยังบ่เข้าใจบุญ หลงบุญ เฮ็ดบุญก็ยังว่าต้องเฮ็ดแนวนั้น เฮ็ดแนวนี้ ต้องจับ บ่ลูกบ่หลานมาจับ มันก็มีความเชื่อกันมาว่าต้องเฮ็ดแนวนี้ เฮ็ดแนวนี้ แล้วก็ยึด ถ้าบ่จับสังฆทานเวลาถวาย บ่ได้เด้ เนี่ย เห็นบ่ หลงกันมา พิธีกรรมปู่ย่าตายายพาเฮ็ด แต่ว่ามันมีแม่นว่าบ่ดี มันดีอยู่หั่นล่ะ เดี๋ยวมันบ่เข้าใจในทางนิพพานน่ะนะ มันก็เลยยึดในพิธีกรรม มันเลยเกินความจำเป็นน่ะนะ ความว่าบุญนี่มันเกิดขึ้นตลอดเวลาอยู่ในใจของเฮาแล้ว เวลาเฮามีความยินดีในความดีที่การกระทำ เห็นผู้นั้นผู้นี้เฮ็ดดี เห็นบ่ อนุโมทนา มีแนวไปอิจฉาเขา เขามาวัดก็ยินดีนำเขา ใส่บาตรก็ยินดี อ้าว ยินดีในความดีก็ได้บุญ ถ้าว่าคนใส่บาตรบ่ยินดีในความดี ใส่ซื่อๆ นี่ละ เพราะว่าพอตายก็เฮ็ดไปซื่อๆ บ่มีความว่าเฮ็ดไปว่ามันเป็นความดี มันก็บ่ได้บุญได้ เห็นบ่ คือเฮาเฮ็ดบุญกันมานี่ละ ไปวัดไปวา จัดหมอลำ กินเหล้าเมายา เพิ่นว่าเอาบุญว่าได้บุญ เห็นบ่ ยังบ่ฮู้จักแม้ว่าบุญคือหยัง บุญคือความดี ไปเฮ็ดโสกินเหล้า ฆ่าสัตว์ ล้มงัวล้มควาย มันเลยแม่นบุญแนวใด มันเป็นบาป เนี่ย เฮ็ดกันมาว่าบุญ แต่ปากว่าบุญ แต่การกระทำมันเป็นบาป มันสิเป็นบุญได้ใด เนี่ยจั่งว่าเฮาต้องเรียนรู้ให้เข้าใจ บุญคือใจนะ วัตถุที่ให้นี่มันบ่แม่นบุญ แต่มันเป็นชื่อบุญ ถวาย เอาใส่บาตรเพื่อพระเนี่ย ข้าวนี่บ่แม่นบุญ แต่ใจที่มันยินดีในความดี เป็นบุญ เห็นบ่ เกิดความยินดี ก็เป็นบุญขึ้นมาในใจ ขวนขวายซอยเหลืองานวัดงานวาเนี่ยก็เป็นบุญเนี่ย ความดี อ่อนน้อมถ่อมตน มีแม่นอ่อนน้อมแปลว่าอ่อนแอ บางคนบอกว่า ไปกราบไปไหว้เฮ็ดหยัง ต้องกราบต้องไหว้ผู้หลักผู้ใหญ่ ผู้มียศถาบรรดาศักดิ์ พระน้อยเณรน้อยบอกว่าจะไหว้ ถ้าไหว้ก็ไหว้หลวงปู่หลวงตา พรรษาหลายๆ มีสายนั้นสายนี้แน่ ยึดไป เห็นปะ เฮาบ่อาศัยชื่อตรงนี้กระตุ้นให้จิตใจน้อมไปสู่ความดี น้อมไปสู่การศึกษาธรรมะ ละกิเลส เพราะว่าชื่อที่เฮาได้รับมาหรือว่าได้ฟังกันมา เชื่อกันมานะ มันบ่ได้มีมาจำแนก ขยายความให้เฮาฟังในนี้ แม่นบ่ มีแต่ว่าบุญประเภทนี้ในนี้ก็เฮ็ดกันไป พระก็บ่ได้เว้าให้เทศน์ให้ฟัง บางเทื่อก็พากันหลงทำพิธีกรรมไป ปลุกเสกเลขจันทน์ แจกเครื่องรางของขลัง ว่าสิดลบันดาลอีหยัง มันเป็นเรื่องของไสยศาสตร์ไป เป็นการเชื่อในสิ่งศักดิ์สิทธิ์ ทั้งที่จริงสิ่งศักดิ์สิทธิ์ก็คือการกระทำ ทำความดีก็ได้รับดี ชั่วก็ได้รับชั่ว เห็นบ่ เฮาบ่ค่อยเข้าใจกัน เนี่ย พุทธศาสตร์คือความจริงที่มาสอนให้เฮาเรียนรู้เนี่ย อริยสัจสี่ อุปาทานขันธ์ คือเหตุของทุกข์เนี่ย มันอยู่เบื้องใจที่มันบ่มีความเห็นที่มันถูกต้อง ความเห็นผิด บ่เห็นตามธรรม เห็นตามกิเลส เห็นตามความยึดมั่น ความเชื่อว่าเจ้าของได้เสพหยัง เกิดอารมณ์ที่มันพอใจก็ว่าสุข ว่าดี สัคคารมณ์ อารมณ์ที่น่าใคร่ เห็นบ่ ดังนั้นเฮาเฮ็ดบุญมันก็ว่าได้ความสุข เฮาก็เลยยึดบุญ ยึดความดี แต่นี่แหละ เฮาบ่ศึกษา มันก็เลยกลายเป็นกิเลสอีก กิเลสยึด กิเลสฝ่ายดี นี่ก็มีเคยได้ยิน เห็นบ่ แม่นบ่ เคยได้ยินบ่ กิเลสฝ่ายดี การยึดดี เฮ็ดบุญนี่มันดีอยู่ แต่ไปยึดในบุญ มันยังเป็นกิเลส มันโง่อยู่ จั่งซี้เว้ากัน เฮ็ดบุญนี่ยังโง่อยู่ ถ้ายึดบุญได้ ถ้าเฮ็ดบุญนี่บ่ยึดบุญนี่ อีนี่ฉลาด ใจมันสิสูงขึ้น ฟังในนี้ก็งงบางคน เพราะบ่เคยฟัง บ่เคยได้รับสื่อในนี้จักเทื่อ มีแต่ว่า โอ้ย ดีแล้วโยมเอ้ย ทำบุญจะได้ขึ้นสวรรค์ชั้นฟ้าสูงๆ ไปทำบุญมากก็ได้บุญมาก เห็นบ่ พระบางรูปก็เทศน์ในนี้ โยมก็ฟ้าวควักเงินแล้ว บางหม่องก็เห็นบ่ แห่กันเฮ็ดบุญ เต็มอยู่ ว่าเงินหลาย ยอดเงินหลายก็ว่าบุญหลาย หลงกัน บ่ได้มีปัญญา เห็นบ่ พิจารณาคำสอนพระพุทธเจ้า คนฉลาดเข้าไปฟังธรรมพุทธเจ้า ละกิเลสตัณหาในใจ บ่ได้ไปต้องไปเสียเงินดอก